皆さんおはようございます。今日は2020年11月ですね。時間がとっても早いですね。12月ですね。12月。すみません。ごめんね。2020년 마지막 달입니다. 2020年の最後の月です。 오늘이 지나고 나면 12월도 주일이 3번 남습니다. 今日が過ぎれば12月には手術としては残すところが3回になりますね。 주일 3번 지나고 나면 2021년이 시작됩니다. 手術が3回過ぎると2021年が始まります。 시간이 정말 빨리 지나갔습니다. 時間が本当に早く過ぎ去っていきます。 2020년은 어떻게 시간이 지나갔는지 모를 정도로 빨리 지나갔습니다. 2020年はどのように時間が過ぎ去ったのかわからないくらいに早く過ぎ去りました。 1년에 대한 기억들이 별로 많지 않습니다. 1年の中での記憶がそれほど多くがありません。 여러분 어떤 기억들이 있으세요? 皆さんはどのような記憶があるでしょうか。 1년이 지나면서 어떤 것이 기억에 남습니까? 1年を過ごしながらどんなことが心に残っていらっしゃいますか。 저는 2020년 지나면서 가장 기억에 남는 것은 리바이블 2020입니다. 私は2020年を振り返って一番記憶に残っているのはリバイブル2020です。 우리는 벌써 바울 서신을 읽고 있습니다. 私たちはもうすでにパウロ書簡を読み始めていますね。 다음 주일 13일부터는 히브리서 공동 서신이 시작됩니다. 来週の手術からは共同書簡であるヘブライ人への手紙を読み始めることになります。 성탄절을 앞둔 24일부터는 요한계시록 읽기 시작합니다. クリスマスを控えた24日からはヨハネの黙示録を読み始めることになります。 정말 1년이 은혜 가운데 지나가고 있습니다. 本当に1年が恵みの中で過ぎていきます。 사랑하는 교우들과 함께 날마다 말씀을 읽어가는 것이 얼마나 감사한지 모릅니다. 愛する兄弟姉妹と共に毎日御言葉を読むことがどれほど感謝なことか分かりません。 설교할 때 리바이블 본문에 따라서 설교하게 되는데 설교 듣는 여러분들과 공감대를 가지고 설교할 수 있기 때문에 정말 좋았습니다. 説教する時も通読の本文を持って説教をするので、説教を聞く皆さんと共感を持って御言葉を分かち合うことができて本当に感謝です。 매일 읽어가는 말씀에 따라서 주일에 설교할 수 있어 감사했습니다. 毎日御言葉を読んでいくことにつなげて手術の説教をすることができて本当に感謝です。 그동안 전혀 다루지 않았던 구약의 본문들도 다룰 수 있어서 감사했습니다. これまであまり扱うことができなかった旧約聖書の本文も分かち合うことができて感謝でした。 올 12월 31일로 성경 일독이 끝나게 돼서 너무 아쉽습니다. 今年の12月31日で聖書通読を終えることになるわけですけど、とても寂しい思いがします。 여러분 어떠세요? 皆さんはいかがでしょうか。 네, 그러면 다시 내년부터 읽을 수 있도록 여러분 시작하시면 됩니다. 来年も読み始めることができるようにしたらいいと思います。 지난 주일부터 성탄절 전날까지를 아드벤토 대림절이라고 부릅니다. 去る主日からクリスマスの前日までの期間をアドベント、対抗節と言います。 앞에 보시는 것처럼 보라색으로 표시하고 있습니다. 講談の前にある色が見てわかるように紫色になっていますよね。 이 보라색은 1년의 절기 가운데 2번 사용합니다. 紫色は1年の教会の暦の中で2回用いられます。 대림절 아도벤토와 사순절 렌토 기간입니다. 対抗節すなわちアドベントと四旬節すなわちレント、この2つです。 이 두 절기의 공통점은 예수님 그리고 기다림이라고 하는 것입니다. この2つの共通点は何かというと、まずイエス様、そして待つということです。 그 기다림을 상징하는 색상이 바로 이 보라색입니다. 待つということを象徴している色が紫色になります。 성탄절까지 주일은 4번이 있습니다. クリスマスまでの手術は4回がありますね。 그래서 네 번째 주일을 성탄 주일이 됩니다. そして4番目の手術が生誕手術になるわけです。 아도벤토의 의미는 단순히 크리스마스를 기다리는 것이 아닙니다. アドベントの意味はただ単にクリスマスを待つということではありません。 2000년 전에 이 땅에 오신 아기 예수님을 기다리는 마음을 갖는 것뿐만 아니라 2000年前にこの地に来られた赤ん坊としてのイエス・キリストを待つ心だけではなくて 다시 오실 예수님을 기다리는 의미를 갖습니다.
再び来られるイエス様を待ち望むという意味があります。 다시 오실 예수님, 예수님의 재림을 기대하며 기다리는 것입니다. 再び来られるイエス、再臨のイエス様を期待しながら待ち望むということです。 그것을 표현하는 인사가 마라나타라고 하는 것입니다. それを表現している挨拶がマラナタという挨拶です。 고린도전서 16장 22절에 우리 주여 오시옵소서라고 인사합니다. コリントの手紙の第16章の22節を見ると、我が主よ来てくださいと書かれています。 그것을 의미하는 아람어가 마라나타라는 것입니다. それを意味するアラム語がマラナタです。 그 마라나타라고 하는 인사는 초대교회에서 우리의 믿음의 선배들이 서로에게 격려하며 나누었던 인사였습니다. マラナタというこの挨拶は初代教会で私たちの信仰の先輩たちが互いに励まし合う時に交わした挨拶です。 반가움의 인사일 뿐만 아니라 이제 곧 오실 예수님을 기다립시다. 이제 예수님 오시니 조금 더 힘냅시다 하는 격려하는 인사입니다. 出会った時に交わす挨拶だけではなくて、やがて必ず来られるイエス様を待ちましょう。やがて主が再び来られるんだから、もう少しだけ力を出しましょう。こういう意味での激励の挨拶でした。 스스로 신앙을 다짐하는 인사였습니다. 自ら信仰を約束するような挨拶ですね。 내일을 확신할 수 없는 그들이었지만 언제 죽을지 모르지만 지금 당하고 있는 고난이 언제 끝날지 모르는 상황이었지만 明日を確信できずに、そしていつ死ぬかもわからないし、今経験している苦難がいつ終わるかもわからない、そんな状況を過ごした彼らでした。 하지만 그들은 마라나타 우리 주님 오시옵소서라고 인사하면서 서로 격려하고 믿음을 세워주었습니다. しかし彼らはマラナタ、我が主よ来てくださいと挨拶し、互いに励まし合い信仰を育んだわけです。 우리도 서로에게 그렇게 격려하고 믿음을 세워줄 수 있으면 좋겠습니다. 私たちも互いにこのように激励して信仰を育んでいきたいです。 우리 옆에 있는 분들에게 인사했으면 좋겠습니다. 隣の方た 마라나타, ちに挨拶しましょう。マラナタ、 마라나타. マラナタ。 우리가 24일부터 읽게 될 요한계시록의 결론도 바로 이것입니다. 24日から読むことになるヨハネの黙示録の結論もまさにこれと同じです。 마라나타 하는 것입니다. マラナタと語っています。 요한계시록을 읽을 때까지 끝낼 때까지 서로 마라나타 하고 격려할 수 있으면 좋겠습니다. ヨハネの黙示録を読み終える時まで互いに激励し、マラナタと挨拶を交わせたらと思います。 우리 다시 한번 인사할까요? もう一度挨拶交わしましょ 마라나타, う。マラナタ、 마라나타. マラナタ。 우리가 지난 3일부터 읽고 있는 리바이블 본문은 에베소서, 빌립보서, 골로새서입니다. 今月3日から読んできたリバイブル通読本文はエフェソの信徒への手紙、フィリピの信徒への手紙、コロサイの信徒への手紙です。 우리가 나중에 읽을 빌레몬서까지 합쳐서 4개의 서신을 옥중서신이라고 부릅니다. この後読むことになるフィレモンへの手紙を合わせて4つの書簡を獄中書簡と呼んでいます。 사도 바울이 감옥에 있을 때 보냈던 편지란 뜻입니다. 使徒パウロが監獄にいる時に書き送った手紙です。 특별히 에베소서와 골로새서는 내용상 연관성이 굉장히 높습니다. 特にエフェソの信徒への手紙とコロサイの信徒への手紙は内容上関連性がとても高いです。 에베소서, 골로새서 그리고 빌레몬서는 같은 시기에 쓰여졌습니다. エフェソの信徒への手紙、コロサイの信徒への手紙、そしてフィレモンへの手紙は同時期に書かれた手紙です。 에베소라고 하는 도시와 골로새라고 하는 도시는 상업로로 연결되어 있었기 때문에 두 교회를 한 번에 방문할 수 있게 되어 있었습니다. エフェソとコロサイは商業道路でつながっていたために2つの教会を一度に訪問することが可能であった地域です。 그리고 골로새 교회에 있었던 빌레몬에게 개인적인 부탁이 담긴 편지도 보내게 됩니다. そういうわけでコロサイ教会にいたフィレモンという方に個人的なお願いを込めて手紙を送ったこともあります。
옥중 서신 가운데 빌립보서는 조금 특징이 다릅니다. 獄中書簡の中でフィリピの信徒への手紙は少し他の3つとは異なります。 빌립보는 지역적으로 유럽에 있었기 때문에 시기적으로도 차이가 있고 내용상으로도 조금 다른 부분이 있습니다. フィリピというのは地理的に見るとヨーロッパの地域にあって、そして書かれた時期も時間的に差があります。内容的にも差があるわけです。 조금 전에 이야기했던 것처럼 예수 그리스도의 복음을 위해서 고난받고 수고하고 애썼던 사도 바울이 감옥에 있습니다. 先ほど申し上げたようにイエス・キリストの福音のために苦難を受けて労苦を重ねていた使徒パウロは今ローマの監獄に閉じ込められています。 그 감옥 안에 있는 바울이 그동안 자신이 세웠던 교회들 또 관련 있는 교회들에게 어떤 내용의 편지를 보내게 될까? これまでパウロが開拓した諸教会に、そしてまた関連のある教会にパウロは一体どのような手紙を書き送ったでしょうか。 지금처럼 라인으로 얼마든지 연락할 수 있는 그런 상황이 아니기 때문에 今LINE をすぐ送るようなそういう状況ではなかったので、 그 편지에는 그냥 단순한 안부의 내용만 적혀 있지 않았을 것입니다. この手紙には単純に安否を尋ねるようなそういうことだけではなかったんです。 교회들을 굳게 세워줄 수 있는 중요한 내용들을 써서 보냈습니다. 教会を固く堅固に立てるために重要な内容を書き送ったわけです。 지금 바울은 멀리 떨어져 있지만 그 교회 교우들을 세워주기 위한 내용들을 보내는 것입니다. 今パウロは遠く離れたところにいるわけですけど、それらの教会を心に抱いて手紙を書き送ったわけです。 조금 전에 이야기했던 것처럼 에베소서와 골로새서는 깊은 연관성이 있습니다. 先ほど話したようにエフェソの信徒への手紙とコロサイの信徒への手紙は深い関連性があります。 내용이 많이 일치합니다. 内容が多くが一致をしています。 골로새서는 마치 6장으로 되어 있는 에베소서를 4장으로 줄여놓은 것 같습니다. 6章からなっているこのエフェソの手紙をコロサイの信徒への手紙は4章でまとめたような内容ですね。 여러 가지 이야기들이 그 편지에 담겨져 있습니다. いろんな内容がこの2つの手紙に盛り込まれています。 구체적인 삶의 지침을 이야기하고 있는 것이 가장 큰 특징입니다. その中で特に特徴的なのは具体的な生き方の指針が与えられているという点です。 어떤 삶의 구체적인 지침을 이야기하고 있을까? どのような生き方の具体的な指針が語られているでしょうか。 우리 12절 같이 읽어볼까요? 今日の本文の12節の御言葉を読みましょう。一緒に読みましょうか。12節です。あなた方は神に選ばれ聖なるものとされ愛されているのですから、憐れみの心、慈愛、謙遜、柔和、寛容を身につけなさい。 사도 바울을 통해서 하나님께서 우리에게 믿는 그리스도인들께 강조하고 있는 것은 使徒パウロを通して神様が私たち主を信じるクリスチャンたちに強調していることは 너희들은 바로 하나님의 택하심을 받은 사랑을 받는 거룩한 사람들이라는 것입니다. あなたたちは神に選ばれ聖なるものとされ愛されているものなんだということです。 그런 사람의 삶의 모습이 어떤 모습일까요? そのような人たちの生き様はどのような姿でしょうか。 우리 12절부터 17절까지 같이 한번 읽어보겠습니다. もう一度12節から17節今日の本文をもう一度一緒に声を合わせてお読みしたいと思います。12節から17節です。あなた方は神に選ばれ聖なるものとされ愛されているのですから、憐れみの心、慈愛、謙遜、柔和、寛容を身につけなさい。互いに忍び合い、責めるべきことがあっても許し合いなさい。主があなた方を許してくださったように、あなた方も同じようにしなさい。これらすべてに加えて愛を身につけなさい。愛はすべてを完成させる絆です。またキリストの平和があなた方の心を支配するようにしなさい。この平和に預からせるためにあなた方は招かれて一つの体とされたのです。いつも感謝していなさい。キリストの言葉があなた方のうちに豊かに宿るようにしなさい。知恵を尽くして互いに教え、諭し合い、詩篇と賛歌と霊的な歌により感謝して心から神を褒めたたえなさい。
そして何を話すにせよ行うにせよすべてを主イエスの名によって行いイエスによって父である神に感謝しなさい。アーメン。 여러분 마음이 어떠세요? 皆さん今読んで皆さんの心はいかがでしょうか。 두 가지 물어보겠습니다. 2つ聞きたいと思います。 지금 읽은 것처럼 이렇게 살아갈 수 있다면 얼마나 어떻겠습니까? 今読んだこの本文のようにもし生きることができたとしたらどれほど素晴らしいでしょうか。 정말 좋겠죠. 本当に素晴らしいですよね。 그럼 두 번째 질문은 そして2つ目の質問は 이렇게 살아갈 수 있겠습니까? このように生きることができますか。 이렇게 살아가는 삶을 성경은 거룩한 삶이라고 이야기합니다. このように生きる生き方を聖書は聖なる生き方だというふうに語っています。 거룩하게 사는 것이 어려울까요? 清く聖なるものとして生きることは難しいでしょうか。 거룩하게 사는 것이 어렵습니까? 아니면 종교적으로 사는 것이 어렵습니까? 清く生きていくことが難しいでしょうか。あるいは宗教的に生きていくことが難しいでしょうか。 오늘 본문 12절은 이렇게 시작합니다. 今日の本文先ほど読んだところで12節はこう始まります。 하나님의 택하심을 입은 사랑받는 거룩한 사람. あなた方は神に選ばれ聖なるものとされ愛されているのですからというふうに語ってますね。 우리는 거룩한 사람인데 택하심을 받았고 사랑을 받는 사람이다라고 이야기하는 것입니다. 私たちは聖なるものですけど選ばれたんだと、そして愛されているんだとあります。 누구로부터 받았습니까? 誰からそうですか。 바로 하나님입니다. まさに神様からです。 하나님께서 우리를 택하셨습니다. 神様が私たちを選んでくださいました。 우리가 하나님을 찾아간 것이 아닙니다. 私たちが神様を訪ねていったんじゃないんです。 우리는 하나님을 찾을 능력도 없고 가까이 다가갈 수도 없습니다. 私たちは神様を探す能力もないし、身近に近づくこともできない存在です。 우리는 영적으로 눈먼 존재들이기 때문에 하나님께 가까이 갈 수도 없었습니다. 私たちは霊的に目が見えない存在であるために神様を見出すことができません。 그런데 하나님께서 우리를 찾으시고 우리를 택하신 것입니다. ところが神様が私たちを探してくださって私たちを選んでくださいました。 하나님께서 우리를 사랑하셨습니다. 神様が私たちを愛しておられます。 우리가 하나님을 사랑하기 때문에 그만큼 돌려주시는 것이 아닙니다. 私たちが神様を愛するので、その分愛してくださるというのじゃないんです。 우리가 드린 만큼 돌려주시는 것이 아닙니다. 私たちが何かを捧げた分に応じて顧みてくださるのではないんです。 우리에게는 아무런 사랑받을 자격도 없고 조건도 없는데 私たちにはどんな愛される資格もないし条件もないのに 우리를 일방적으로 사랑하신 것입니다. 神様は一方的に私たちを愛してくださいます。 아무런 자격이 없는 우리를 먼저 사랑하신 것입니다. いかなる資格もない私たちを先に神様は愛してくださいました。 그것을 은혜라고 이야기합니다. これを恵みというふうに言います。 하나님께서 우리를 택하셨습니다. 神様が私たちを選んでくださいました。 그리고 우리를 사랑해 주셨습니다. そして私たちを愛しておられます。 그래서 우리가 거룩한 사람이 되는 것입니다. だから私たちが聖なるものとされるんです。 거룩하신 하나님의 자녀이기 때문에 우리도 하나님의 거룩한 자녀가 될 수밖에 없습니다. 聖なる神様の子供であるから私たちも神様の子供になるしかないんです。 우리의 삶이 거룩해서 하나님의 거룩한 자녀가 되는 것이 아닙니다. 私たちの生き方が清くて神様の聖なる子供になったんじゃないんです。 하나님께서 거룩하시기 때문에 그분의 자녀된 우리들도 거룩해지는 것입니다. 神様が聖なるお方であるのでその方の子供とされた私たちも聖なるものとされるんです。 거룩하다라고 하는 것은 종교적인 의미를 말하는 것이 아닙니다. 聖なるというこの言葉は宗教的な意味ではありません。 종교심이 많은 것을 말하는 것이 아닙니다. 宗教心がとても多くあるということを言うのじゃないんです。 성경에서 거룩함에 대해서 가장 많이 이야기하고 있는 책이 바로 레위기입니다. 聖書の中で清さについて最も多くを語っている書がレビ記ですね。 그런데 레위기에는 종교적인 것에 대한 이야기는 별로 나오지 않습니다. しかしレビ記において宗教的な話はあまり出てきません。
종교심에 대해서도 말하지 않습니다. 宗教心についても語っていません。 레위기의 대부분의 내용은 삶에 대한 것입니다. レビ記の大部分の内容は生き方、生き様に関するものです。 종교적인 장소인 성막에서 어떻게 할 것인가에 대한 내용보다 宗教的な場所である幕屋でどのように振る舞うべきかという内容よりも 일상의 삶에서 어떻게 할 것인가를 구체적으로 보여주고 있습니다. 日常の生活の場所でどのように生きるかについて具体的に示しています。 하나님의 마음을 가지고 매일의 삶 속에서 어떻게 실천할 것인가? 神様の心を抱いて毎日の生活の中でどのように実践していくのか、これについて語っています。 사도 바울을 통해서 하나님께서 우리에게 주시는 말씀도 마찬가지입니다. 使徒パウロを通して神様が私たちに語ってくださることも今話した点と同じです。 하나님의 택하심을 입은 사랑받는 거룩한 사람은 종교적인 영역에서가 아니라 매일의 삶 속에서 드러나게 되는 것입니다. 神に選ばれ聖なるものとされ愛されている人は宗教的な領域ではなくて毎日の生活の中で証しをしていきます。 영적인 능력이 아니라 일상 속의 성품으로 나타나는 것입니다. 目に見えない霊的な能力ではなくて日常の中の品性として現れていきます。 교회에서의 모습이 아니라 일상 속에서 다른 사람과의 관계를 통해서 나타나게 됩니다. 教会での姿ではなくて日常の中で他の人たちとの関係を通じて現れていきます。 하나님의 택하심을 입은 사랑받는 거룩한 사람은 하나님의 능력을 소유하고 있기 때문에 여유를 가질 수 있습니다. 神に選ばれ聖なるものとされ愛されている人は神様の能力を持っているので余裕を持つことができますね。 눈에 보이는 이 세상에 한정되지 않고 눈에 보이지 않은 하나님 나라를 소망하며 살아갑니다. 目に見えるこの世に限らず目に見えない神様の国に希望を抱きます。 금세 없어질 세상 것들에 집착하는 것이 아니라 영원한 하나님 나라 가치들을 바라보며 살아가고 있습니다. 過ぎ去っていくこの世の中のものに執着するのではなくて永遠の神様の国の価値を望んで生きていきます。 이 모습이 바로 골로새서 3장 5절에서 11절에서 이야기하는 땅에 속한 지체들의 일. この姿がまさにコロサイの信徒の手紙の3章5節から11節で語られているところの地に属している体のことと 에베소서에서 이야기하는 옛사람. エフェソの信徒への手紙で語られている古い人 그것과 대조되는 새 사람. 하나님의 택하심을 입고 사랑을 받고 거룩한 사람들의 모습입니다. これらと対照的である新しい人であって神に選ばれ聖なるものとされ愛されている人の姿です。 우리가 이런 모습으로 살아가게 해주십시오. 기도하는 마음으로 우리를 12절부터 17절 말씀을 다시 한번 읽도록 하겠습니다. 私たちをこのような姿で生かしてくださいという心を持ちながらもう一度本文の12から17節を読みましょう。12節から17節です。あなた方は神に選ばれ聖なるものとされ愛されているのですから憐れみの心、慈愛、謙遜、柔和、寛容を身につけなさい。互いに忍び合い、責めるべきことがあっても許し合いなさい。主があなた方を許してくださったように、あなた方も同じようにしなさい。これらすべてに加えて愛を身につけなさい。愛はすべてを完成させる絆です。また、キリストの平和があなた方の心を支配するようにしなさい。この平和に預からせるために、あなた方は招かれて一つの体とされたのです。いつも感謝していなさい。キリストの言葉があなた方のうちに豊かに宿るようにしなさい。知恵を尽くして互いに教え、諭し合い、詩篇と賛歌と霊的な歌により、感謝して心から神を褒めたたえなさい。そして何を話すにせよ、行うにせよ、すべてを主イエスの名によって行い、イエスによって父である神に感謝しなさい。アーメン。 아멘. 기도하겠습니다. お祈りを捧げます。 살아계신 하나님, 生きておられる神様、 우리를 하나님의 택하심을 입은 사랑받는 거룩한 사람으로 삼아 주셔서 감사합니다.
私たちを神に選ばれ、聖なるものとされ、愛されているものとしてくださり感謝します。 세상에 속한 옛사람이 아니라 世の中に属したもの、昔の人ではなく、 하나님의 택하심을 입은 사랑받는 거룩한 사람으로 이 세상 속에 살아가게 하여 주시옵소서. 神に選ばれ、聖なるものとされ、愛されているものとしてこの世の中で生きていくようにしてください。 감사드리며 예수님의 이름으로 기도드립니다. 感謝し、イエス様の皆によって祈ります。 아멘. 아멘.